గత బీఆర్ఎస్ ప్రభుత్వ హయాంలో ఏబిఎన్ ఆంధ్రజ్యోతి సంస్థల ఎండీ వేమూరి రాధాకృష్ణ ఫోన్ ట్యాప్ అయినట్లు సిట్ అధికారులు గుర్తించారు. ఈ క్రమంలో ఏబిఎన్ ఆంధ్రజ్యోతి సంస్థల ఎండీ వేమూరి రాధాకృష్ణను విచారణకు రావాలని కోరింది సిట్. ఈ క్రమంలో నోటీసులు అందాక విచారణకు హాజరవుతానని సిట్కు ఏబిఎన్ ఆంధ్రజ్యోతి ఎండీ వేమూరి రాధాకృష్ణ తెలిపారు. గత బీఆర్ఎస్ ప్రభుత్వ హయాంలో ఏబిఎన్ ఆంధ్రజ్యోతి సంస్థల ఎండీ వేమూరి రాధాకృష్ణ ఫోన్ ట్యాప్ అయినట్లు సిట్ అధికారులు గుర్తించారు. ఈ క్రమంలో ఏబిఎన్ ఆంధ్రజ్యోతి సంస్థల ఎండీ వేమూరి రాధాకృష్ణను విచారణకు రావాలని కోరింది సిట్. ఈ క్రమంలో నోటీసులు అందాక విచారణకు హాజరవుతానని సిట్కు ఏబిఎన్ ఆంధ్రజ్యోతి ఎండీ వేమూరి రాధాకృష్ణ తెలిపారు.